자, 우리 다민은 뭐를 주장한 사람이죠? 진화론. 진화론, 그죠? 그리고 적자생존? 이 사람이 얘기했죠? 적응한 자만이 잘 살아난다. 근데 저는 이 글을 읽으면서 적자생존의 의미를 다시 한번 좀 생각해 봤어요. 그러니까 좀 이런 것 때문에 저는 이 영어를 좋아하는 게 이런 지문 읽으면서 인사이트들을 많이 주니까 좀 좋아하는 것 같은데 한번 다윈이 말했던 적자생존이 뭔지 다시 한번 좀 생각을 해봅시다. 어법상 틀린 것이고 내용 면에서는 조금 어려웠을 수도 있습니다. 이 과학적이니까요. 생물 쪽이죠. 그러니까 이 다윈은 말이죠. understood 했단 말이죠. 이해를 하고 있었어요. 뭐냐면 since 뭐뭐이기 때문에 inheritance가 자 우리 inheritance가 경제 쪽으로 가면은 상속을 말하는 것이고 물려받는 것이죠. 그러면 생명 쪽으로 가면은 유전이겠죠. 물려받는 것이니까 유전. 그러니까 여기서는 유전의 의미를 써야겠죠. 자, 이 다윈은 뭘 이해했냐면 유전이라는 것이 뭐냐면 conservative가 돼요. conservative는 보수적. 보수적이래. 자, 보수적이다. 우리가 보수적이라는 표현은 어떤 의미죠? 야, 넌 애가 왜 이렇게 보수적이냐? 그러면 어떤 거예요? 답답하다. 답답하다. 왜 답답한 거예요? 현우 같아서. 왜 답답해? 보수적인 사람. 변화를 싫어해요. 그죠? 변화를 싫어한다는 아이 똥똥이야. 역시 저기 현태쌤한테 잘 배웠나 보네. 그죠? 그러니까 변화를 싫어한다는 얘기는 자기의 것을 그대로 유지하려고 한다는 얘기죠. 안 바뀌려고 한단 말이에요. 내 거를 그냥 그대로 유지하려고 한대요. 그러니까 유전도 그렇대요. 유전이라는 것도 보수적이래요. 그러니까 요 의미를 우리가 다 읽고 다시 한번 생각을 해봅시다. 자, 유전은 보수적이기 때문에 그래서 그것은 가주어. 진짜 주어는 여기 있죠. 진주어 이렇게 되죠. 자, 이 유전은 지금 보수적이기 때문에 to impose itself부터 먼저 봐야겠죠. to impose. impose란 단어는 어떤 부과하다, 부여하다라는 뜻이죠. 부과하다 또는 부여하다. 그러니까 자기 스스로를 부여해요. 어디에다가? on the surroundings. 그 주변 환경에다가 자기 스스로를 부여한다. 즉 던져버린다. 라는 것. 그것은 is 있어요. 어디 안에 in the nature 어떤 특징, 특성에 있습니다. 우리가 nature는 자연이라는 뜻도 있지만요. 보통 특징, 특성이라는 뜻으로도 많이 쓰이죠. 어떤 특성이냐면 그 organism, 유기체를 말하는 거죠. 그러니까 뭐 인간이라든지 어떤 생명체들 그것들의 특징 안에 있다. 그냥 그들 스스로를 그 surroundings 주변 환경에 그냥 던져 버린다. 그러니까 우리가 좀 나중에 체킹해봐야 될 게 일단 첫 번째가 이 conservative의 의미고 두 번째는 과연 자기 스스로를 환경에 던져 버린다라는 게 하면서냐면 producing 하면서 이제 1번이 밑줄이 나왔는데 보통 이런 거의 의도는 이거죠. ing냐 ed냐 그죠? 자, 근데 ing냐 ed냐를 판단하는 방법은 간단합니다. 즉 능동이냐인데 자, 능동이 오게 되려면 두 가지만 체크하면 돼요. 일단 첫 번째, 동사가 자동사인가? 그러니까 뒤에 목적어를 취하지 않는가? 그죠? 그걸 체킹해야 되고 두 번째는 뒤에 목적어가 있는가? 그죠? 만약에 타동사라고 한다면 목적어가 있는가를 체킹을 해야겠죠. 그러니까 만약에 목적어가 없다라고 한다면 얘가 당해야 되는 거기 때문에 ed가 돼야 되고요. 있으면 당연히 ing 형태가 될 수밖에 없겠죠. 분사 구문이라면요. 자, 여기는 분사 구문이고요. produce라는 것은 무엇을 생산하다, 만들다 하니까 타동사니까 목적어가 있어야 되는데 뒤에 보시면 많은, 매우 비슷한, 그러나 variable, 다양한, 그죠? 다양한 offspring 하면은 새끼 자손을 말해요. 그러니까 매우 많은, 매우 비슷하지만 그렇지만 다양한 이런 자손들을 생산해낸다니까 을이 있네요. 그죠? 목적어가 있기 때문에 ing가 들어가는 게
맞겠죠. 그래서 1번은 잘 맞고요. 뭐 이걸 원래 형태로 되돌린다고 한다면 뭐 우리는 이제 너무 많이 해봤잖아요. 그러면 as it produces 뭐 이렇게 되겠죠. 여기서 it은 당연히 organism을 말하는 것이고 그 유기체들은 말이죠. 생산해내면서 뭐 아주 비슷하지만 다양한 이 새끼 자손들을 낳아요. regardless of 뭐뭐과 상관없이 뭐와 상관없이? The conditions, 그 조건들, 그러니까 주변 환경의 조건들의 특징과는 상관없이 그냥 일단 자손들을 많이 낳고 봅니다. 오케이. 자, 그러면서 그는 further recognize, 더 추가적으로 recognize, 인식했다. 뭐를 인식하고 있었냐면 these, 이러한 fundamental aspects. fundamental은 근본적인, 기본적인 어떤 근본적인 측면들이죠. The nature of the organism, 그죠? 유기체 특징의 이런 근본적인 측면들. 그러니까 여기서 말하는 근본적인 측면이라는 것은 이런 거 보수적이고, 그죠? 환경이 자기 스스로를 던져요. 그러면서 그런 조건과 상관없이 그냥 일단 애를 낳아, 그죠? 이러한 근본적인 특징들은까지가 주어가 되고요. 2번 같은 경우는 imply. 얘의 의도는 여기가 동사 자리냐를 물어본 것이죠. 그러니까 뭐 투부정사냐, 뭐 아니면 동명사냐, 뭐 ing냐 이런 걸 들어가야 되는지, 아니면 동사래도 s를 붙여야 되는지 안 붙여야 되는지 이런 것들을 묻는 거란 말이죠. 일단 동사 자리는 맞죠? 얘가 주어이기 때문에 동사가 나와야 되니까 일단은 imply는 맞고요. 자, s를 붙여야 되나 안 붙여야 되냐? 지금 여기의 핵심은 뭐냐면 이 올게니즘 특징들의 이러한 근본적인 측면들은 이잖아요. 그렇죠? 얘가 핵심이기 때문에 imply가 되는 게 당연히 맞겠죠. 복수 형태니까요. s를 안 붙여야 됩니다. 자, 그래서 이러한 근본적인 측면들은 imply, 암시한단 말이죠. 뭐를 암시하냐면 바로 요거 reproductive overrun을 암시를 합니다. reproductive는 어떤 번식의 생식이에요. 다시 produce, 낳는단 말이죠. 그러니까 번식하는 걸 말하죠. 번식의 overrun, over가 들어갔으니까 과잉이겠죠, 과잉. 번식 과잉을 암시를 합니다. 이러한 특징들은요, 번식 과잉을 암시를 해요. 그러면서 우리 오랜만에 또 나왔네요. with 분사 구문이 나온단 말이죠. with 목적어, 그 다음에 여기 분사. 자, 그래서 우리 with 목적어 분사 해석은 어떻게 된다 했었죠? 목적어가 뭐뭐 하면서. 그렇죠. 그러면 얘는 목적어가 뭐뭐 하면서. 우리 이 with 분사 구문도 참 많이 나오죠. 그러니까 계속 알아두면 너무 좋죠. with가 한번 나오면 일단 분사 구문 일지를 체킹해 보는 게 좋겠죠. 뭐 하면서 하냐면 이 유기체들이 루틴이 아주 루틴적으로 producing, 생산해내면서요. 뭐를 생산해내냐면 more offspring, 더 많은 자손들을 생산해내면서 뭐보다? There are resources, 어떤 자원들이 있는 것보다는 뭐 할 수 있는? To support them, 그들을 서포트 해줄 수 있는 자원들이 있는 것보다도 더 많은 새끼들을 낳으면서 번식 과잉을 암시합니다. 물론 여기서의 them은 organisms를 말하는 거겠죠. 그런 유기체들을 서포트 해줄 수 있는 그런 자원들보다도 더 많이 나 이런 것들을 암시한다. 번식 과잉을 암시한다. 그러니까 그 땅에 한 10명 정도만 먹여 살릴 수 있는 어떤 과일이나 음식이 있는데 막 이제 막 10명, 20명, 30명, 막 100명 이렇게 난다는 얘기죠. 그냥 일단 낳고 본다. 자, 그래서 the need to survive, 어떤 필요죠? 욕구. to survive, 살아남기 위한 욕구는 역시나 뭐를 내포하고 있냐면
The capacity for using necessary resources죠. capacity 능력. 능력 또 뭐 수용력 이 단어는 거기 일레인 나오는 그 일화에서 봤었죠. 그 수용력이 50마리인데 90마리를 키우고 있었다. 뭐 이렇게. 그러니까 어떤 능력이란 말이죠. 뭐에 대한 능력이냐면 using necessary resources. 필요한 자원들을 활용할 수 있는 그런 능력들. 그게 뭐 해야 되냐면 must complement. complement는 보완, 보충하다라는 뜻이죠. 자, 필요한 자원을 활용할 수 있는 능력도 중요한데 그게 보완을 해야 돼. 바로 이 기회를 보완해야 되죠. to use them. 그것들을 활용할 수 있는 그 기회와 맞물려야 된다. 보완해야 된다. 그러니까 여기서는 대명사가 맞냐라는데 여기서 이 them이 가리키는 거는 지금 이거밖에 없겠죠. necessary resources. 필요한 자원들을 활용할 수 있는 기회와 그것들을 쓸 수 있는 능력이 서로 맞물려야 된다라는 걸 암시를 하죠. 물론 필요한 자원을 활용하는 능력 중요하죠. 근데 문제는 그만큼 자원이 있냐라는 얘기죠. 그죠? 그 두 개가 맞물려야 계속해서 잘 살 수가 있겠죠. 그래서 여기서 them이 가리키는 건 necessary resources를 말하는 것이기 때문에 복수니까 them이 맞습니다. 자, 근데 문제는 항상 뭐냐면 그러나 그 요구와 그 다음에 opportunity 그 기회는 뭐해? 서로 do not perfectly match. 완벽하게 매칭이 되지 않는다. 바로 이게 이제 문제라는 얘기죠. 우리는 막 살고 싶어해. 그렇지만 그 태어나봤더니 주변에 음식이 별로 없네. 그렇죠? 그러니까 보통 그렇지 않다라는 게 문제라는 얘기죠. 자, 이제 내리도록 하겠습니다. 자, 그래서 이 inheritance, 유전이라는 것은 말이죠. produces, 생산해내요. 어떤 capacities, 능력들이 있죠. for exploiting the surroundings. exploit, 이용하다. exploit는 use, 이용하다. 네, 약간 이용하는 건데 이런 뉘앙스예요. 조금 착취하다. 조금 더 최대한으로 이 뽑아 먹으면서 활용할 때를 우리가 exploit라고 합니다. 그러니까 이 번식은 기본적으로 어떤 능력을 생산해내냐면 그 주변 환경을 최대한으로 이용해 먹는 그 능력을 생산해내요. 살아남기 위해서. 살아남으려면 그 주변 환경을 최대한 이용해야겠죠. 그런데 이 문제는 뭐냐면 in a way 어떠한 방식으로 그걸 생산해내냐면 이러한 방식으로 생산해낸다라는 게 문제죠. 그래, 주변을 착취할 수 있는 그런 능력이 있는 건 좋은데 문제는 indifferent하다는 얘기죠. 무관심. 그 주변 환경에 무관심한 방식으로 그 능력을 준단 말이죠. 그러니까 이기적이다라는 얘기죠. 그러니까 사실 어찌 보면 이런 지구 온난화라든지 전쟁 이런 거에 어찌 보면은 우리 이 생물학적으로는 당연한 결과일 수도 있죠. 왜냐면 우리는 그냥 환경에 무관심하게 그냥 이용하는 그 능력을 가지고 태어나니까. 살아남으려면 어쩔 수 없이 그냥 착취한다는 얘기요. 환경과 상관없이. 지구의 자원은 한정돼 있어. 근데 뭐 어쩌라고. 우리는 일단 살아남아야 돼. 그러니까 환경을 그냥 막 착취하는 그런 능력을 생산해낸다. 환경에 무관심하면서. 근데 이건 그럴 수밖에 없는 게 이 자손들, 우리처럼 이렇게 계속 선대로부터 계속 내려오는 이 자손들은 말이죠. cannot anticipate. 뭐 할 수가 없냐면 anticipate. 예상하다. 왜냐면 예상할 수가 없거든요. The nature of the conditions. 그 조건들이죠. 주변 환경들 조건들의 특징을 우리가 예상할 수가 없어요. 근데 그 조건들은 어떤 곳이냐면 우리가 우리 스스로를 발견하는. 그러니까 우리가 태어나 보니 딱 여기에 있었네 라고 하는 그 조건들의 특징을 우리가 예상을 할 수가 없죠. 자, 우리가 우리 스스로를 찾는 곳. 자, 이 위치 같은 관계 대명사 같은 경우는 항상 뒷문장이 어떻게 해야 되죠? 완전 맞아.
불완전해야 된단 말이죠. 그렇죠? 근데 여기서는 보면은 그들 스스로를 찾다, 발견하다. 그래서 여기 지금 주어, 동사, 목적어. 그러니까 완벽하단 말이지요. 그래서 이 위치가 틀리게 되고요. 바꾸려면 두 단어로 바꾸면 이 위치가 되든지 아니면 where가 되겠죠. 그러니까 그들 스스로를 발견하는 그 조건, 그 조건의 특징을 우리가 예상할 수 없죠. 우리가 지구에서 태어날지, 그죠? 또 우리가 대한민국에서 태어날지, 북한에서 태어날지, 뭐 아니면 저 유럽에서 태어날지 우리는 몰라. 그냥 딱 낳고 나서 정신을 차려보니 내가 있다라는 걸 알아. 여기 대한민국에서 태어났다라는 거, 그죠? 여기 지구에서 태어났다라는 걸. 그냥 예상할 수는 없어요. 하물며 much less, 하물며 뭐뭐도 아니다. 하물며 alter 할 수도 없어요. 이 오프스프링 애들이 변경하다. 하물며 그들 스스로를 변경할 수도 없단 말이지요. 어떠한 방식으로? In ways that are suitable to any changes in those conditions 한 방법으로 그들 스스로를 바꿀 수도 없어요. 어떤 방식으로? That are suitable. 우리 그때도 얘기했었죠. suit는 자기한테 잘 맞는 걸 입어야 가장 예뻐요. 핏이. 그러니까 잘 맞는, 어울리는. 그러니까 그러한 조건들의 어떠한 변화에 대해서 잘 맞는 방법으로 그들 스스로를 바꿀 수도 없어요. 우리나라가, 자 봐봐, 내가 태어나 보니까 대한민국이었어요. 자 근데 대한민국이 보면 예를 들면 물 부족 국가라고 좀 알려져 있죠. 그러면 내가 물을 좀 덜 먹는 방식으로 바꿀 수 있나요? 그건 아니잖아요, 그죠? 그 말 하고 있는 거죠. 그러니까 태어나 보니 내가 여기였어. 근데 이게 그걸 예상할 수도 없거니와 그렇다고 내가 물을 더 덜 먹는 생물로 진화할 수도 없죠. 물 부족 국가라고 해서요. 자, 그래서 while 뭐뭐 하는 반면에 자, 뭐 하는 반면에 it 가주어 그다음에 that 여기서부터가 진주어인데 좀 진짜 길어. 이렇게. 자, 그래서 that 이하 부분은 is true, 맞습니다. 이렇게 되겠죠. 자, 그래서 이제 뭐가 맞냐면 organisms, 이 유기체들은 can express, 표현은 할 수 있어요. some amount, 어느 정도의 이것은 할 수 있습니다. flexibility, 유연성, 또 뭐 유동성 이런 뜻이죠. 그러니까 어느 정도 유두리는 발휘할 수 있어요. In their form and function, 어떤 형태나 기능 면에서는 유연성을 조금 발휘는 할 수 있어. 그래, 우리나라가 물 부족 국가야? 그러면 물 조금은 덜 먹어보자, 물을 조금 절약해 보자 라고 할 수는 있죠. In response to 무엇에 대응해서 their immediate surroundings. immediate가 시간적으로 가면은 즉각적인 이라는 뜻이고, 공간으로 가면 눈앞에, 그죠? 뭐 이런 뜻이 되겠죠. 그러니까 당장의 눈앞에 있는 환경에 대응해서 형태나 기능은 약간은 변화시켜 줄 수는 있어. 그런 유동성은 발휘할 수 있어요. 유연성은 발휘할 수 있어요. 그러나 이런 adjustment, 이러한 수정들이 뭐 하냐면 마이너하다는 얘기죠. 마이너하면은 뭐 영향이 적은, 또 뭐 소수의 뭐 이런 뜻들도 있고, 아무튼 뭔가 적은 개념과 관련된 단어죠. 여기서 물어보고자 하는 것은 마이너라는 형용사가 올 자리냐,
당연히 맞죠? 지금 여기 비동사 뒤에 그죠? 마이너라는 형용사가 와야겠죠? 보어가 와야 되니까. 자, 그러나 이러한 변경 수정들이 말이죠, 사실 마이너하단 말이죠. Compared to 뭐에 비교했을 때? The constraints of inheritance. 그 유전의 제한, 그죠? 제한, 제약에 비해서는 그렇게 크지는 않다. 우리나라가 물 부족 국가니까 우리가 물은 덜 쓸 수 있어도 우리의 유전의 제약은 뭐냐면 늘 계속 물을 마셔줘야 되잖아요. 그죠? 안 마실 수는 없단 말이죠. 그러니까 그것에 비해서는 그냥 그렇게 크지는 않아요. 아까 말했잖아. inheritance, 유전은 보수적이기 때문에 안 바뀐다는 거죠. 그러니까 계속해서 물을 요구할 수밖에 없어요. 조금은 덜 먹을 수는 있어도 안 먹을 수는 없다. 그래서 as a result, 결과적으로 not. 자, no하고 not하고는 차이가 좀 있습니다. 자, 만약에 no로 시작하게 되면 그 문장 전체를 부정하는 겁니다. 전체 부정이란 말은 100% 아닌 거죠. 모두가 다 아닌 거예요. 그러나 부분 부정, not 같은 경우는 부분 부정이라고 하는데 얘는 일부는 오케이, 일부는 아닌 거죠. 선생님 도와주시 빨리 갔다 와요. 그래서 모든 생명체가 모든 곳에서 살 수 있는 것은 아니다. 그러니까 여기서 말하는 거는 전체가 다 그렇지 않는다는 건 아니고 어떤 생명체들은 살 수가 있고 어떤 생명체는 살 수가 없다. 이렇게 되겠죠. 부분 부정이니까요. 그래서 나는 이걸 읽고 적자 생존의 의미를 다시 생각해 봤어요. 나는 처음에 적자 생존이 그냥 적응을 잘하는 자가 생존한다 라고 이제 이렇게 알고 있었거든요. 근데 이 글을 읽고 나서의 적자 생존은 얼마나 그 환경을 잘 활용할 수 있냐, 그걸 말하고자 했던 게 아닐까 싶어요. 왜냐? 유전 형질은 안 바뀌기 때문에. 그래서 우리가 그 환경에 맞출 수는 없으니, 그죠? 그 주어진 환경을 얼마나 최대한으로 잘 뽑아먹는 애들이 살아남는가. 그게 적자 생존에 있었던 게 아닌가 싶어요. 되게 좀 깨우침을 주었던 글이고, 자, 해결 안 된 거는 그 conservative의 의미. 자, 보수적이다. 좀 지울게요. 자, 그래서 보수적. 무슨 의미예요? 보수적이다. 다 읽었으니까. 크게 바꿀 수가 없다. 그렇죠. 그 유전적, 그죠? 유전적 그 형질, 특질, 이런 것들을 바꾸려 하지 않는다. 그냥 유지하려고 한다. 그래서 그냥 그들 스스로를 환경에 던져버린다라는 말은 주변 환경에 조건에 상관없이 그리고 그런 걸 고려하지도 않고, 그죠? 그리고 또 맞추려 하지 않고 뭐 한다? 번식한다는 얘기죠. 이걸 말하는 거죠. 보수적이라는 말은 말 그대로 그냥 자기들이 가졌던 그 유전적 형질을 바꾸려 하지 않아. 보수적이에요. 안 바뀌어. 그러니까 to impose itself on the surroundings는 그냥 주변 환경에 상관없이 그냥 일단 자기를 던져. 그냥 고려하지 않고 맞추려 하지도 않고 그냥 무작정 낳고 봅니다. 번식한다라는 말.